동영상이야. 안녕하세요. Yang lupa. 오, 오! 이건 레고박스야, 레고박스. 엄마는 우리가 있어서 참 좋대요. 우리가 정말 잘했나요? 그 다음에 엄마는 주스도 사주고, 또 과자도 사주고. 엄마는 이 세상에서 모든 엄마 중에서 누가 제일 착하냐면 바로 우리 엄마가 제일 착합니다. 그 다음에 네. 우리 아빠가 없으니까 좀 슬픈데 엄마가 있어서 기분 완전 좋아요. 네. 안녕하세요. 오늘은 우리 엄마가 이걸 깔아놨어요. 근데 우리 피자 오면은 얼른 밥 먹어요. 네. 안녕하세요. 오늘은 피자를 먹어볼 거예요. 한번 피자를 먹어볼까요? 자, 이제는 샐러드를 준비해놨어요. 우리가 샐러드를 만들어 볼게요. 짜잔! 샐러드를 우리가 만들어 볼 거예요. 이거는 우리가 박스 그냥 버린. 올라서 떨어지고 한번 또 올라가는. 사실 마시멜로 안에 구워 먹는 게 제일 맛있어요. 이것도 피우니까 완전 따뜻하고 좋네요. 날씨가 추운데 쌀쌀한데 이렇게 불이 대신 있어주니까 아주 따뜻하고 제 마음이 따뜻해지면서 좋네요. 마시멜로도 따뜻해지면서 마음이 따뜻해지면서 이를 불러요. 찡찡찡찡. 요정 같아, 요정. 나는 항상 가족이 즐거웠으면 좋겠다. 나는 엄마 아빠를 사랑하고 또 10번도 신발도 엄청 예쁜 거 사주면 좋겠다. Bonjour madame, comment ça va? Je veux faire le bijou.